เกี่ยวกับพวกคนธรรพ์ คนธรรพ์ พวกวินัยทร แล้วก็พวกกุมภัณฑ์นะ รวมกันเป็นไอ้คนธรรพ์นะ มันสิแยกย่อยออกไปอีกนะ แต่ว่าโดยที่เพิ่นเว้าหมวดหมู่นี่ สิเป็นสี่เหล่านะ สี่เหล่า แต่ว่าสิแยกย่อยออกไปอีกหลาย ขึ้นอยู่กับบุญวาสนาบารมีแต่ละคน บุญบวกกับกรรมด้วยนะ บุญบวกกับกรรม การสร้างกรรมเฮ็ดให้ไปเกิดในภพภูมิชั้นจาตุมนะ จาตุม ส่ำกับพวกไอ้บังบดนะ พวกผีบังบด เฮาเอิ้นผีบังบดจั่งซี้นะ ก็เป็นเทวดาชั้นจาตุม แล้วก็พวกเจ้าที่นะ อยู่นำศาลพระภูมินะ บางคนเห็นบ่ เหตุการณ์บางครั้งก็มีคนเห็นนะ ว่าเทวดาอยู่ในศาลพระภูมิที่ไปตั้งไว้อยู่นำเฮือนนะ บางคนสิไปตั้งไว้นำเฮือนนะ เขาเจ้าก็มาบอกมาเตือน บางครั้งเวลาจะเกิดเหตุอันตรายบางอย่างที่เขาเจ้าสามารถที่จะมาบอกได้นะ เอิ้นว่าเป็นในภูมิเทวดาชั้นจาตุมนะ ชั้นจาตุม สร้างบุญนะ สร้างบุญบารมี ให้ทานนะ ให้ทาน เวลาตายไปก็ไปเกิดตามกรรม บุญหน่อย ใช้คำว่าบุญหน่อยนะ บุญหน่อย สวรรค์ชั้นจาตุม บุญหน่อย บุญบ่หลายนะ บ่ถึงกับว่าได้ตกนรก ไปเกิดเป็นสัตว์เดรัจฉานนะ ส่ำกับไอ้ สมัยครั้งพุทธกาล เทวดาชั้นจาตุม เป็นเทพบุตร เป็นเทวดาผู้ชาย ตายแล้วก็ไปเกิดอยู่ไอ้ต้นไม้ อยู่ต้นกกไทรใหญ่นะ ต้นไทร ต้นไทรใหญ่ เหตุผลที่เกิดเรื่องตัวนี้ขึ้นมาก็คือมันสิมีพวกภิกษุ 500 รูป 500 องค์ 500 รูปนะ เดินทางสิไปฟังเทศน์พระพุทธเจ้านะ หลังจากที่ไปปฏิบัตินะ ธุดงคกรรมฐานนะ ถึงคราวเวลาที่เหมาะสม ก็เกิดอยากฟังเทศน์พระพุทธเจ้า ก็พากันดั้นด้นเดินทางมา ยินข่าวว่าพระพุทธเจ้าอยู่วัดเชตวันนะ จั่งซี้ ก็ฟ้าวมาเข้าเฝ้านะ อยากมาฟังธรรม อยากมาฟังเทศน์ฟังธรรม บาดนี้เดินทางมาแล้ว บาดนี้บ่ทันฮอด ก็เข้าไปพักเซาเมื่อยอยู่ใต้ต้นไทรนะ ใต้ต้นไทร ต้นไทร กกไทร ไทรก็บ่จักว่าเป็นไทรแบบใด สมัยครั้งพุทธกาลกับยุคของเฮานี่นะ จักสิใช้คำว่ากกไทรอันใดนะ ต้นไทรนี่มีหลาย ไทรย้อย ไทรเกาหลี ไทรสารพัดอย่าง ก็คือคุมื้อนี่นะ เห็นต้นไทร ชื่อมันชื่อกกไทรคือกัน แต่ว่าหลายยี่ห้อ หลายพันธุ์นะ แต่ว่าครั้งสมัยครั้งพุทธกาล เพิ่นใช้คำว่ากกไทรนะ กกไทรนะ กกไทร อยู่ประเทศอินเดียนะ อินเดียชมพูทวีปนะ ต่างประเทศกับประเทศไทยเฮาคือสิจะนะ น่าที่จะคือกันหรือว่าบ่คือกัน อาตมาก็บ่จักนะ 2,500 กว่าปีผ่านมาแล้วนะ แต่ว่าตามตำราเพิ่นใช้คำว่าต้นไทร เทวดาอยู่อันสถิตนะ มีวิมานอยู่ต้นไทรนะ ในเมื่อพระเจ้าพระสงฆ์ 500 องค์ 500 รูป ไปนั่งเซาเมื่อยอยู่ใต้ต้นไทรนะ เทวดาเนี่ยก็ลงมานะ ลงมาแสดงตนแสดงกายให้เห็นนะ ครั้งสมัยแต่เก่า สมัยแต่กี้ ภพภูมิมันก็อยู่ร่วมกันนะ ใกล้กัน เพราะว่าคนศีลธรรมมันก็นะ มีหลายนะ ภพภูมิเทวดา ภพภูมิต่างๆ มันก็บ่ได้ออกห่างนะ หมายถึงว่าสามารถแสดงตนแสดงตัวได้นะ ให้เห็นนะ ให้เห็นกันได้ง่าย สมัยแต่เก่าแต่ก่อนนะ ทุกมื้อละบาดมันคนยุคเสื่อมนะ คนเสื่อมนะ คนศีลธรรมนะ บ่ค่อยหลายนะ ราคะ โทสะ โมหะ มันแรงนะ มันก็สามารถที่จะเฮ็ดให้ เหตุหนึ่งเฮ็ดให้ภพภูมิระหว่างกายหยาบกับกายละเอียด กายหยาบก็หมายถึงว่ากำเนิดนะ กายของมนุษย์ของสัตว์นี่ แล้วก็ภพภูมิของพวกกายทิพย์นะ คือพวกเทวดานะ เขาเจ้าก็ห่างกันนะ ห่างกันนะ ติดต่อสื่อสาร หรือว่าเขาบ่อยากยุ่งเกี่ยวนะ ในส่วนนี้นะ เว้ากับหาเทวดากกไซนะ ก็มาแสดงตนแสดงกายให้แก่เหล่าภิกษุ 500 รูปเห็นนะ เห็น ภิกษุนั่นก็เห็นเทวดาออกมาแสดงตนแสดงกายให้เห็น ก็เลยถามนะ ถาม เขาบ่ได้ย้านเด้นะ คุมื้อก็บ่แน่ใจ คุมื้อเห็นออกมาแนวนั้นสิคิดย้านอยู่บ่จัก เป็นพระก็สิย้านนะ เป็นโยมแฮ่งสิตื่นบ่จักนะ แต่ว่าครั้งสมัยตะกี้นี่เขาเจ้าก็บ่ได้ย้านนะ ก็ถามเฉยนะ ถามว่าเทวดาท่านนะ ทำบุญอันใดจั่งค่อยได้มาเกิดเป็นเทวดานะ มีรัศมีสวยนะ ผิวหน้าผิวตานี่ผ่องใส มีรัศมีสวยงามนะ ล่วงผิวพรรณมนุษย์นะ ผิวเทวดามันสิงามนะ มีความผ่องใส มีรัศมีนะ ก็เลยถามเทวดา เทวดาก็เลยเกิดความเก้อเขิน อยากบอกแน่ บ่อยากบอกแน่นะ เกิดความละอายนะ บ่แม่นละอายดอก เกิดความอายนะ เก้อเขิน เพราะว่าบุญที่เจ้าของได้สร้างนั่นนะ สร้างบุญน้อย บุญบ่หลายนะ บ่อยากเว้านะ เก้อเขินซะนะ เจ้าของสร้างบุญน้อย น้อยหนึ่ง แต่ว่าเพราะบุญนั่นได้สร้างดีแล้ว ตายแล้วก็ได้มาเกิดเป็นเทวดา มีวิมานอยู่เทิงต้นกกไทรนะ กกไทรนะ แต่ว่ามาเกิดภพภูมิเทวดาแล้ว ผิวพรรณสิผ่องใสสวยงามนะ ล่วงผิวพรรณของมนุษย์นะ สุดท้ายแล้วก็เก้อเขินอยู่ส่วนหนึ่งนะ ในเมื่อถูกเหล่าภิกษุถามนะ ก็เลยตอบนะ ตามความเป็นจริงนะ แล้วก็บอกว่า สมัยนะ ตอนยังมีชีวิตอยู่นะ เป็นลูกจ้างนะ เป็นลูกจ้างของไอ้อนาถบิณฑิกเศรษฐีนะ อนาถบิณฑิกเศรษฐีนี่เป็นอุปัฏฐากโยมนะ อุปัฏฐากพระพุทธเจ้าของเฮาล่ะ พระโคดมนี่นะ เป็นว่าเทวดาตนนั้นเพิ่งตายบ่ทันดน โอ้ บ่แม่นว่าคนนั่นที่มาเกิดเป็นเทวดานั่นนะ เพิ่งตายบ่ทันดน มาเกิดเป็นเทวดานะ บ่ทันดนนะ บ่ทันกี่มื้อกี่เดือนนะ เพราะว่าอนาถบิณฑิกเศรษฐีนั่นก็ยังมีชีวิตอยู่นะ มีชีวิตอยู่ แต่ว่าเว้าหมายถึงว่าชาติของอันที่เป็นมนุษย์ของอันเทวดากกไทรนั่นนะ ตอนที่เกิดเป็นมนุษย์เนี่ยเป็นลูกจ้างนะ ลูกจ้างของไอ้อนาถบิณฑิกเศรษฐีนะ เข้างานใหม่นะ เข้างานใหม่หรือว่าไปเป็นลูกน้อง หรือว่าเป็นไอ้ลูกจ้างของอันอนาถบิณฑิกเศรษฐีนั่นบ่ทันดนนะ บ่ทันฮู้จักเวลาว่านะ วันพระนี่ อนาถบิณฑิกเศรษฐีนี่สิบ่ทำงานนะ สิบ่ทำงานนะ เพราะว่าอนาถบิณฑิกเศรษฐีนี่ได้คุณธรรมเบื้องต้นนะ เป็นอุบาสกที่มั่นคงในพุทธศาสนานะ ถือพระพุทธ ถือพระธรรม ถือพระสงฆ์นี่นะ มั่นคงนะ คือได้โสดาบันนะ ได้บรรลุคุณธรรมเบื้องต้นนะ เป็นอริยบุคคลโสดาบัน มั่นคงในพุทธศาสนานะ บ่ง่อนแง่นคลอนแคลนนะ ฮอดเวลาวันพระมานี่นะ วันอุโบสถเนี่ย วันพระ 8 ค่ำ 15 ค่ำ อนาถบิณฑิกเศรษฐีนี่สิหยุดงาน ให้ลูกน้องนี่หยุดงาน เบิดเฮือนนะ เทิงผัวเมียภรรยานะ เทิงภรรยา เทิงลูกนะ เทิงคนงานในบ้านเรือนของลาวนะ ลาวสิให้หยุดงาน บ่ให้ทำงานนะ หยุดงาน ให้พากันรักษาศีลอุโบสถนะ รักษาศีลอุโบสถนะ หัวหน้าบ้านพารักษา ลูกน้องก็ต้องรักษานำนะ เป็นสัมมาทิฏฐินะ บ่แม่นมิจฉาทิฏฐิ คันสิเทียบเคียงก็คือจั่งอันนะ แม่แอ๋ม พ่อบุญมีนะ เทียบเคียงให้ฟังนะ สมมุตินะ คือฮอดวันพระมานี่ หายากเด้ สิหยุดงานนะ หยุดงาน หยุดงานแล้วก็รักษาศีลอุโบสถนะ รักษาศีลอุโบสถทุกศีล 8 ค่ำ 15 ค่ำนะ ครั้งสมัยพุทธกาลนี่ก็เฮ็ดแบบนี้นะ หลายนะ เพราะว่าญาติโยมเขาเจ้าก็นับถือพุทธศาสนา แต่ว่ายุคของเฮานี่ อาตมาก็พอได้เห็นนี่แหละ เห็นอันแม่แอ๋มกับพ่อบุญมีนะ ช่วงวันพระมา แต่ว่าศีลนี่งด เฝ้าสมบัติ เฝ้าสมบัติซะก่อนเบ้อนะ ตัวนี้ก็เป็นธรรมดาธรรมชาติ เพราะว่าอันมีเกิดเหตุนะ เกิดเหตุบ่สะดวกนะ ขัดข้องเกี่ยวกับเรื่องเจ็บไข้ได้ป่วยนะ คนใกล้โตนะ ก็เป็นธรรมดา แต่ว่าคันปกตินี่ก็คือหยุดงานนะ หยุดงาน ยุคนี้ก็อาตมาก็บ่ได้เห็นนี่แหละนะ บ่ได้เห็นนะ อาตมาก็อยู่มาหลายวัดแล้วนะ ส่วนมากสิเป็นผู้เฒ่า ผู้เฒ่านี่เขาเจ้ามารักษาศีลนี่ก็บ่ได้แปลกใจนะ บ่ได้แปลกใจ เขาเจ้าเฒ่า เขาเจ้าก็นะ ก็เข้าวัดรักษาศีลเป็นเรื่องธรรมดานะ เรื่องธรรมดา เพราะว่าเฒ่ามากก็ลูกหลานนี่ก็นะ ปลดประจำการ พ่อแม่นะ ปลดประจำการนะ คืออยู่ซื่อๆ อยู่บ้านนะ อยู่บ้านมันก็บ่มีแนวเฮ็ดนะ ส่วนหนึ่งก็คืออยู่บ้านบ่มีแนวเฮ็ดนะ อยู่มาโดนมาหลายมื้อแล้ว หลายปีหลายเดือนแล้ว วันพระนี่ก็เข้ามาวัดนะ มาทำกิจกรรม เป็นหม่องรวมของไอ้ผู้เฒ่านะ หนึ่งก็คือได้มารักษาศีล มาปฏิบัติธรรมก็ได้บุญ อีกอย่างหนึ่งก็คือได้เข้ามาคุยกันนะ สนทนากัน เรื่องราวต่างๆ นะ ในวัยหรือว่าอายุที่ใกล้เคียงกันนะ ใช้คำว่าสมาคมผู้เฒ่านะ สมาคมกาแฟ เห็นบ่ เวลาเขาเจ้าอยู่นำอัน เห็นบ่ เฮือนพยาบาล เฮือนพยาบาลก็เป็นสภากาแฟ สภาหม่องรวมกลุ่มกันนะ เป็นธรรมดานะ เขาเจ้าสิมีหม่องอยู่หม่องนัดกันนะ เพื่อว่าให้เกิดความนะ พบปะสังสรรค์กันนะ ถามสุขและทุกข์นะ สุขทุกข์กัน เรื่องราวต่างๆ เหตุการณ์บ้านเมืองบ้างนะ เป็นหม่องที่ผ่อนคลายอารมณ์ เป็นหม่องที่พบปะสังสรรค์กัน เป็นธรรมดา ผู้เฒ่าคือกัน ผู้เฒ่านะ เหตุผลหนึ่งก็คืออาศัยวันพระ 8 ค่ำ 15 ค่ำ อาศัยวัดเป็นหม่องที่มาพบปะกัน คุยกัน เคี้ยวหมากโสกัน เป็นธรรมดา แม่นบ่ พ่อนี่เขาเจ้าเคี้ยวหมาก จ๊ะจ๊ะจ๊ะ ตำจกๆๆ กัน แต่ว่าเห็นอยู่ประจำดอก ผู้เฒ่านะ เขาก็ม่วนกันนะ ม่วนกัน คุยกันนะ ยามเวลาที่ผ่อนคลายนะ หนึ่งก็ได้บุญด้วย สองก็ได้พบปะสังสรรค์กัน คุยกันนะ ก็เฮ็ดให้วันเวลาวันคืนนั่นล่วงไปโดยที่นะ มีความ มีรสชาติซะนะ ใช้คำว่าจั่งซั้นนะ ผู้เฒ่าก็มีรสชาติคือกันเด้นะ รสชาติคือกันนะ นี่บาดเว้าหมายถึงว่ากลับไปหานะ สมัยครั้งที่ลูกน้องนะ ลูกน้องหรือว่าลูกจ้างนะ ลูกจ้างของอนาถปิณฑกเศรษฐี ก่อนที่จะมาเป็นเทวดา ยามกลางเว็นแต่เช้า ช่วงยามมื้อเช้านะ ก็ออกไปทำงานอยู่ในป่านะ ไปหาตัดฟืนนะ ตัดฟืนตัดหยังเอามาไว้แต่ดังไฟ สมัยแต่กี้ใช้ไฟใช้ฟืนนะ ใช้ฟืนถ่านนะ บ่ได้มีเตาแก๊ส บ่มีเตาแก๊ส บ่มีพวกเกี่ยวกับเรื่องคือทุกมื้อนะ แล้วก็เข้าป่าไปหาฟืนมานะ ไว้แต่ดังไฟอยู่ที่บ้านเรือนเศรษฐีนะ มีหน้าที่ในส่วนนี้นะ ก็เข้าไปป่าแต่เช้า บ่ฮู้จักว่าเขาเจ้ามื้อนั้นหยุดงาน ถืกวันพระ 15 ค่ำพอดี เข้างานใหม่ผู้อื่นก็บ่ได้บอกนะ บ่ฮู้จัก ก็เข้าป่าแต่เช้าไปทำงาน ช่วงบ่ายๆ นะ บ่ายๆ ช่วงสิค่ำนั่นแหละ บ่ายๆ ก็กลับมาออกจากป่า แบกฟืน เก็บของมา กลับเข้ามาบ้าน อนาถปิณฑกเศรษฐี กลับเข้ามาเนี่ยก็เห็นบ้านเงียบๆ บ้านหลังบักใหญ่หนึ่ง บ้านเศรษฐีนะ บ้านเงียบ บ่คือปกติ ปกติทุกวันนี่นะ สิมีการทำงาน ต่างคนก็ต่างทำหน้าที่ ทำสะอาดบ้าง ตักน้ำบ้างนะ ดังไฟเป่า นึ่งข้าว ทำอาหารต่างๆ สารพัดอย่าง แต่ว่ามื้อนั้นกลับมาเข้าบ้าน เอาฟืนมา แบกฟืนมา จั่งใดบ้านเงียบเชียบ บ่มีการทำกับข้าวกับน้ำนะ บ่มีการทำกับข้าวกับน้ำนะ คนบ่วุ่นวายคือทุกมื้อนะ ก็เลยเกิดความสงสัย เอ้า มื้อนี้เขาเจ้าพากันเฮ็ดอิหยังกัน มีเหตุอะไรเกิดขึ้น คนคือบ่ทำงานนะ ก็เลยเข้าไปถามนะ ถามหมู่คนงานนำกันนั่นละนะ ไปถามผู้ที่เห็นน่ะนะ ถามว่ามื้อนี้เป็นหยัง เศรษฐีเพิ่นเกิดหยังขึ้นนะ เพิ่นคือบ่ได้มีการใส่ลูกน้องนะ ทำกิจต่างๆ นะ กิจธุระในบ้านในเรือนคือทุกมื้อนะ คือบ่วุ่นวายคือทุกมื้อนะ หมู่ลาวที่เป็นคนงานนำกัน ก็เลยบอกว่า มื้อนี้เป็นวันพระตั๊ว เพิ่นว่า เป็นวันพระวันอุโบสถ เศรษฐีนี่เพิ่นสิให้ลูกน้องหยุดงานนะ ให้ลูกน้องหยุดงาน พากันรักษาศีลอุโบสถนะ รักษาศีลอุโบสถ เศรษฐีก็รักษา เมียก็รักษา ลูกก็รักษา คนงานก็รักษา เบิดทุกคนนะ เฮ็ดนำกัน หยุดงาน กินเฉพาะข้าวเช้าแล้วก็แล้วนะ กินข้าวเช้าแล้วก็สมาทานศีลอุโบสถนะ ต่างคนก็ต่างพักผ่อนนะ บ่ได้ทำงาน บาดนี้บุรุษนี่นะ ที่เป็นลูกจ้างนี่ ผู้ที่ชาติที่เกิดเป็นคนบ่ทันตาย เป็นเทวดานะ ก็เลยได้ยินได้ฟังจั่งซี้ ก็เลยถามนะ ถาม เข้าไปหาเศรษฐี ก็ถามว่านะ ข้าพเจ้านี่นะ อยากรักษาศีลอุโบสถด้วย จะได้บ่นะ จะได้บ่นะ บอกว่าจะได้บ่นะ ขอรักษาศีลอุโบสถนำ ช่วงภาคกลางวันนี่ ข้าพเจ้าบ่ฮู้จัก ก็เลยเข้าไปทำงานนะ แต่ว่ากลับมาแล้วตอนนี้ พบค่ำละ ฮอดยามมื้อแลง ข้าพเจ้าจะสามารถที่จะรักษาศีลอุโบสถด้วย นำหมู่เพิ่น นำเศรษฐีนี่ได้บ่นะ ถามเศรษฐีนะ เข้าไปหาเศรษฐี เศรษฐีก็บอกว่า ได้ สิเป็นหยังนะ ได้นะ สมาทานอยู่ในองค์อุโบสถแปดข้อ ศีลแปดข้อตามที่อาตมาพากล่าวเมื่อเช้านี่นะ ศีลแปดข้อก็มีปาณาอันเดียวกันนะ ปาณา อทินนา อพรหมจริยา พรหมจรรย์ มุสา สุรา วิกาลโภชนา ลัชชี อุจจาสยนะ นะ แปดข้อนะ มีมาโดนแล้ว ศีลอุโบสถ ศีลแปดเนี่ยนะ ก่อนพุทธศาสนาที่จะอุบัติเกิดขึ้นนะ ศีลแปดเนี่ยก็มีมาคู่โลกนี่มาโดนแล้วนะ ก็ข้อเก่าทั้งแปดข้อเนี่ยบ่ได้เปลี่ยนไปจากนี้เลยนะ ทุกมื้อนี่ก็อันเดียวกันนะ ทั้งแปดข้อนะ กับสมัยครั้งพุทธกาล หรือว่าครั้งสมัยตั้งแต่พุ้น เป็นพันเป็นหมื่นปีก็อันเก่านะ แปดข้อคือเก่านะ ศีลแปด ศีลอุโบสถนี่นะ บาดนี้เศรษฐีก็บอกวิธีการรักษานะ บอกว่าให้ตั้งใจสมาทานนะ รู้ข้อปฏิบัติทั้งแปดข้อนะ แล้วตั้งใจสมาทานรักษานี่ เริ่มจากปัจจุบันนี่แหละนะ คือตอนพบค่ำนะ พบค่ำก็คือตอนยามมื้อแลงนะ ก่อนสิมืด เขาเอิ้นว่าพบค่ำนะ ตั้งใจอยู่ในขณะปัจจุบันนี่แหละ รักษาในขณะนี้จนกว่าที่จะแจ้ง อรุณรุ่งขึ้นมาใหม่นะ ก่อนอรุณสิขึ้นมานะ รักษาส่ำนี้ก็ได้ รักษาได้คือกัน แม่นสิรักษาได้บ่เต็มมื้อก็ซ่างนะ ก็ได้ส่ำกำลังเจ้าของที่รักษานะ ได้บุญตามที่เจ้าของรักษานั่นละนะ รักษาครบ 24 ชั่วโมง ก็ได้บุญครบ 24 ชั่วโมง คันรักษา 8 ชั่วโมง ก็ได้บุญส่ำ 8 ชั่วโมงนะ ได้ส่ำกำลังที่เจ้าของเฮ็ด ได้ตามกำลังที่เจ้าของได้กระทำนะ นี่ แล้วก็ดีใจ ในเมื่อเศรษฐีบอกว่ารักษาได้นะ แล้วก็ยินดีพอใจ แล้วก็บ่กินข้าว กลับมาจากป่าทำงานเมื่อยๆ นะ ปกติ ต้องได้กินข้าวนะ แก้เมื่อยนะ แก้เมื่อย เซาเมื่อย กินข้าวแล้วก็สิเฮ็ดให้มีแรงขึ้นมานะ แต่ว่านี่กลับมาจากป่าทำงานมาเมื่อยๆ นะ ได้ยินเขาบอกว่ารักษาศีลอุโบสถนะ ก็เลยเปลี่ยนจากสิกินข้าวนะ มามีศรัทธาในการอยากรักษาศีลอุโบสถนะ พอได้บุญนำหมู่เพิ่นนะ แต่กี้บ่เคยฮู้จักนะ บ่เคยฮู้จักบุญ บ่ฮู้จักกุศลนะ แต่ว่าเมื่อได้ยินได้ฟังจากเศรษฐีเว้า แล้วก็เห็นหมู่ทำงานนำกัน รักษานะ ก็เลยเกิดศรัทธานะ เกิดศรัทธาทันด่วนนะ ก็เลยอยากรักษา ในเมื่อสมาทานบัดรักษานะ ในองค์ของศีลอุโบสถ ศีลแปดข้อ ข้าวก็บ่กินนะ ศีลแปด ศีลอุโบสถนี่คือตั้งใจตอนนั้นบ่กินข้าวนะ ก็ได้บุญคือกันนะ บาดนี้รักษาครองศีลอยู่นะ ได้หลายชั่วโมงนะ หลายชั่วโมงไป ตกดึกเพิ่นว่า ตกดึกมาบาดนี้ เกิดความอาพาธเพิ่นว่า ตามตำราว่า อาพาธคือความบ่สบายกาย บ่สบายกาย เกิดลมปั่นป่วนขึ้นมาในร่างกายนะ เอาไปมาแล้วก็สิคือพ่อใหญ่สวยนี่บ่จัก คือหายใจบ่ทันนะ เกิดอาการขึ้นมาเนี่ย เขาใช้คำว่าเกิดอาพาธขึ้นมานะ ลมอิหยัง ลมกัชวาตเขาเอิ้นสมัยครั้งแต่กี้นะ แต่ว่าอาตมาก็ใช้ศัพท์ง่ายๆ ก็คือเกิดร่างกายเนี่ยเกิดเบิดแฮงขึ้นมานะ ธาตุขันธ์แปรปรวนนะ เพราะบ่ได้กินข้าวส่วนหนึ่งนะ อีกส่วนหนึ่งก็เพราะกรรมของเรานั่นละนะ กรรมถึงคราววาระมาแล้วก็นะ คนบ่ได้เป็นหยังมันก็หาแนวสิเป็นคือเก่ามันละ ก็คนเบิดกรรมนะ เบิดกรรมที่จะมีชีวิตอยู่นะ เป็นเหตุสารพัดอย่างที่เขามาเฮ็ดให้นะ ใจขาดนะ ภาษาเฮาคือว่าตายนั่นแหละ นี่เราก็ธาตุขันธ์แปรปรวนนะ ธาตุขันธ์แปรปรวนนะ บาดนี้ก็ขาดใจตายนะ ตายในคืนนั่นละนะ คืนเดียวนั่นล่ะ บ่ทันแจ้งส่ำใด บ่ทันอรุณขึ้นมาใหม่ แต่เว็นยังบ่ทันขึ้นมาอยู่ อรุณแดงบ่ทันขึ้นมาอยู่นะ แต่ช่วงกลางคืนใส่มานะ บ่ได้ระบุชัดเจนว่าตอนจักโมง ทุ่มใด ตีใดนะ บาดนี้ตายแล้ว บาดนี้ไปอุบัตินะ อุบัติเกิดขึ้นเป็นเทวดาอยู่กกไทรนะ นี่เหตุผลว่าตายจากคนนั่นนะ เป็นลูกจ้างนั่น ไปอุบัติเกิดขึ้นนะ มีวิมานอยู่เทิงกกไทรนะ กกไทร วิมานนี่สวยงามเพิ่นว่านะ วิมานสวยงาม ผิวพรรณนี่ก็ผ่องใส รัศมีเจิดจ้าเพิ่นว่านะ เป็นเทวดา เป็นธรรมดา เทวดานี่นะ คันคนเฮาไปเทียบเคียงกับว่ากับผิวพรรณมนุษย์นี่นะ มันก็มีความผ่องใสและก็เจิดจ้างามกว่าคน เป็นธรรมดา คันซั้นเขาสิใช้คำว่าเทวดาบ่นะ งาม คนเห็นแล้วก็นะ เกิดความอัศจรรย์นะ ผิวพรรณเทวดา รัศมีเทวดานะ สวยงามยิ่ง เพิ่นว่า นี่ล่ะเหตุผลนะ หลังจากนั้นนี่ก็คือภิกษุนั่นแหละ 500 องค์นะ มาพ้อนะ เรื่องราวมันก็เป็นดังที่อาตมาเว้าสู่ฟัง บาดนี้เว้าถึงว่ารักษาศีลอุโบสถ ศีลแปด ศีลอุโบสถนี่ เพียงแค่นะ บ่กี่ชั่วโมงนะ บ่กี่ชั่วโมงนะ บ่ได้พอศีลซ้ำ บ่ได้พอมื้อหนึ่งคืนหนึ่งนะ ยินบ่ พอมันมี ได้เพียงแค่บ่กี่ชั่วโมงนะ แต่ว่าโดยใจที่ศรัทธา แล้วก็ต้องการเฮ็ดอีหลีนะ อยากเฮ็ดอีหลีนะ แต่ว่าผลบุญส่ำนั้น บุญจากการรักษาศีล ศีลแค่บ่กี่ชั่วโมงนะ ศีลอุโบสถนั่น สามารถส่งให้ไปเกิดเป็นเทวดาได้นะ เป็นเทวดาอยู่กกไม้นะ เขาเอิ้นว่ารุกขเทวดา เทวดาที่ไปเกิดอยู่นำต้นไม้ต้นไม้นะ อยู่นำเป็นพวกผีตานีบ้าง ผีตะเคียน เห็นบ่ ที่เฮาพากันนั่น จะพากันเห็นอันเรื่องราวต่างๆ นะ พวกผีต้นไม้ต้นไม้นะ อยู่กกบักม่วง หยังก็เว้าไป ต้นตะเคียน กกยูงหมู่นี้ นั่นล่ะเขาเอิ้นว่าพวกรุกขเทวดา เทวดาชั้นจาตุมนะ เกิดขึ้นมาเพราะบุญที่เคยสร้าง บุญก็บ่หลายดอกนะ ไปเกิดอยู่นำต้นไม้ต้นไร่นะ แต่ว่าก็ดี ยังได้ถือว่าเป็นชาติของไอ้เทวดาอยู่นะ เป็นเทวดาอยู่นะ บาดมาพูดถึงว่าเฮาบาด คันเฮาได้เฮ็ดนะ หลายมื้อ หลายศีลนะ หลายปีนะ เฮาสิไปได้ไกลกว่าหั้นนะ ตัวนี้เทียบเคียงจากเรื่องของเทวดา รักษาศีลอุโบสถเพียงแค่บ่กี่ชั่วโมงก็ได้ไปเกิดส่ำนั้นนะ ความหมายนั่นนะ แล้วลาวก็บ่มีกรรม กรรมบ่ดี ที่เกาะเกี่ยวเฮ็ดให้จิตใจเกิดความกังวลนะ ตายในขณะจิตใจบ่มีความกังวล บ่มีความเกาะเกี่ยวเกี่ยวกับเรื่องบาปกรรมนะ ที่ได้กระทำบ่ดีนะ จิตใจมีแต่มุ่งมั่นอยู่ในองค์ของศีลอุโบสถนะ ก็เลยเฮ็ดให้ไปสู่กรรมดีในขณะนั้นนะ ใช้คำว่าอันนี้ก็ได้นะ ใช้คำว่าอาสันนกรรมนะ กรรมที่ทำก่อนที่จะตายนะ กรรมนี่สิให้ผลนะ ให้ผลเวลาตายไป กรรมที่กระทำสดๆ ร้อนๆ กระทำแล้วก็ตายไปในขณะนั้นนะ การเฮ็ดกรรมดีนะ อาสันนกรรม กรรมก่อนจะตายนั่น นำพาให้ไปเกิด แต่ว่าถ้าเกิดว่าการสร้างกรรมบ่ดี ในขณะก่อนจะตายขาดใจตายไปนั่นนะ บาดนี้กรรมที่บ่ดีก็นำพาไปเกิดสู่ภพภูมิที่เป็นทุคตินะ อบายสี่อย่าง แล้วแต่กรรมจะนำพาไปเกิด สมมุติให้ฟังก็คือแต่เฮานี่ละ ผู้ใดก็ดี สมมุติให้ฟัง สร้างบุญไว้ รักษาศีลอุโบสถบ้าง ศีลห้าบ้าง ให้ทานบ้าง ทำดีมา สะสมมาก็หลายอยู่ แต่ว่าบาดนี้ มีเหตุเฮ็ดให้โจรมาดักปล้นนะ โจรดักปล้น ดักปล้น โจรดักปล้นแล้วบาดนี้ก็สู้นะ คือพอมีซะ สมมุติให้ฟัง โจรดักปล้นนะ ปล้นอิหยังก็บ่จัก ขี้ยาก็บ่จัก คือนี่ ปล้นหาเงิน จะได้เงินไปซื้อม้าจั่งซี้นะ ก็ดักปล้น ว่าเพิ่นนี่มีเงินตั๊วนี่ มีเงินเด้นะ มีเงินหลายพัน หลายหมื่นจั่งซี้นะ ก็ปล้น โจรมาปล้นบาดนี้ เฮาเห็นโจรสิมาปล้น เฮาก็สู้โจรนะ สู้โจร แย่งมีดกัน แย่งมีดแย่งปืนกันในขณะนั้น โจรก็เอามีดเอาปืนมาจ่อหัว บอกว่ามีทรัพย์อันใดก็เอามาให้เบิดนะ สิบ่ฆ่า สิบ่ทำร้าย แต่ว่าให้เอาเงินมา มีโทรศัพท์ก็เอามา มีรถก็เอามา จั่งซี้นะ ปล้น แต่ว่าบาดเจ้าของทรัพย์นี่ ขัดขืนนะ คิดว่าสิพอสู้ได้นะ สิพอสู้ได้ ก็แย่งมีดแย่งปืนนำโจร แย่งกันไปแย่งกันมา เอาไปมา ปืนลั่น มีดโจรแทงถืกเจ้าของนะ ปืนลั่น ยิงถืกเจ้าทรัพย์นะ ตายคาในการต่อสู้กันในขณะนั้นนะ ตายในขณะที่ต่อสู้กับโจรนะ พลาดซะ ถืกอาวุธของโจรยิงเข้าร่างกายก็ขาดใจตายในขณะนั้น นั่นล่ะเป็นกรรมสดๆ ร้อนๆ เอิ้นว่าเป็นอาสันนกรรมนะ ตายเพราะว่าโทสะนะ โทสะเพราะว่าการต่อสู้กัน เอิ้นว่าโทสะนะ คันคนบ่มีโทสะ บ่มีความนะ พยาบาทนะ ในขณะนั้นมันก็บ่สู้โจรนะ คันเมตตาก็คือบ่เฮ็ดหยังนะ ใจบ่มีความอาฆาตเคียดแค้น แต่ว่าการต่อสู้กันมันก็เป็นสัญลักษณ์บอกว่าจิตใจเกิดโทสะนะ โมโห อารมณ์โกรธเกิดขึ้นก็สู้กัน สู้กัน สู้รัดฟัดเหวี่ยงกัน บาดนี้ก็พลาดท่าตายในขณะนั้น กรรมนั่นแหละนำพาไปเกิดบาด สร้างดีไว้ต่างๆ ก็สร้าง ให้ทาน รักษาศีล ประพฤติพรหมจรรย์นะ มันก็เข้าบ่ถึงนะ เข้าบ่ถึง เพราะว่ามันกรรมมันฮ้อนนั่น ในขณะนั้นนำพาไปเกิด เขาเอิ้นว่าอาสันนกรรม ให้ผลก่อนนะ ในขณะนั้นนะ นี่เป็นวิธีหรือว่าเป็นวิธีการไปเกิดนะ ของวิญญาณหนึ่งนะ วิญญาณหนึ่ง เทวดานะคือกัน เทวดาที่ไปเกิดโคกไทร ก็เพราะกรรมสดๆ ร้อนๆ น่ะนำพาไปเกิดนะ แต่ว่าลาวสร้างกรรมดีนะ ก็เลยได้ไปเกิดสู่สุคติภพภูมิเทวดาชั้นจาตุม บัดเอากลับมาหาชั้นสวรรค์ชั้นจาตุมนะ ชั้นจาตุมอีกนะ เว้ารายละเอียดจักหน่อยนะ สวรรค์ชั้นจาตุม พญานาค ครุฑ เวสสุวรรณ ยักษ์ พวกผีปอบเนี่ยก็ถือว่าเป็นยักษ์คือกันอยู่เด้ เวสสุวรรณ พวกที่กินเลือดกินเนื้อนะ เป็นเทวดาอยู่ก็จริง แต่ว่ามันอยู่ในลักษณะที่ว่ามันก็บ่เต็ม 100 เปอร์เซ็นต์นะ บ่คือเทวดาชั้นดาวดึงส์ขึ้นไปนะ มันอยู่ก้ำกึ่ง นี่แหละเหตุผลที่อาตมาเคยฟังมัน อีหยังไง เฒ่าเบียร์ลาวเว้า ลาวเว้าผิดหลาย หลายๆ อย่างนะ เนี่ยเป็นโยมเนาะ เว้าเรื่อง ลาวเว้าเกี่ยวกับเรื่องธรรมะนะ ลาวไปเว้า ลาวศึกษามาเว้านะ ศึกษาไปอ่านเกี่ยวกับเรื่องพุทธวจนะบ่ เอามาเว้า อ่านบ่เบิดนะ แล้วก็บ่เกิดความเข้าใจ แล้วก็เว้าผิดพลาดหลายๆ อย่างนะ เกี่ยวกับเรื่องธรรมะพระพุทธเจ้านะ พวกพญานาคนี่นะ ก้ำกึ่งนะ คันตามพระพุทธเจ้าก็คือว่าเป็นเดรัจฉานนะ เป็นสัตว์เดรัจฉานอยู่นะ บ่สามารถบรรลุธรรมได้นะ บ่สามารถบรรลุธรรมได้นะ จั่งว่าสิมีคำที่ครูบาอาจารย์เพิ่นสิมักเว้าเกี่ยวกับว่าเฮาผู้ที่นับถือพุทธศาสนานะ เป็นโยมที่เข้ามารู้จักบุญจักกุศลแล้วนะ เพิ่นว่าอย่าให้ไปกราบไหว้พญานาคนะ อย่าไปกราบไหว้พญานาคนะ อยู่คำชะโนดบ้าง อยู่หั่นอยู่นี่บ้างนะ เพราะว่าหยัง เพราะว่าพญานาคเป็นไอ้ภพภูมิที่ต่ำกว่าความเป็นมนุษย์นะ ต่ำกว่าความเป็นคนนะ พญานาคนะ เป็นสัตว์เดรัจฉานนะ สิว่าเป็นสุคติ 100 เปอร์เซ็นต์ก็บ่แม่นนะ บ่สามารถบรรลุธรรมได้ ฟังธรรม มีโอกาสฟังธรรมต่อหน้าพระพุทธเจ้า ก็บ่สามารถบรรลุธรรมได้นะ เพราะว่าภพภูมิเนี่ยมันกางกั้นนะ ภพภูมิกางกั้น เพราะว่าสัตว์เดรัจฉานนี่ แม้นสิฟังธรรมก็ซ่าง บ่สามารถบรรลุธรรมได้ พระพุทธเจ้าเทศน์ให้ฟังจนตาย เป็น 100 ปี 1,000 ปี ก็บ่สามารถบรรลุธรรมได้ เต็มที่ได้เกิดแค่ศรัทธานะ แค่ศรัทธา แต่ว่าบ่สามารถบรรลุธรรมได้ มันเป็นอบายภูมิ อบายภูมิ นี่แหละสาเหตุที่เพิ่นบ่ให้ไปไหว้พญานาคนะ บ่ให้ไปไหว้พญานาคนะ มันเฮ็ดให้มันเกิดจิตใจที่มันไปศรัทธาในบุคคล ในภพภูมิที่ต่ำ เวลานี่มันสิไปเกิดกับพญานาคนะ เป็นสัตว์เดรัจฉานนะ เห็นบ่ที่เพิ่นเว้า หลวงพ่อเปลี่ยนเพิ่นบอกมันนะ พระพุทธเจ้า สมัยบำเพ็ญเป็นพระโพธิสัตว์ ไปเห็นทรัพย์สมบัตินะ ของพญานาคนะ ทรัพย์สมบัติของพญานาค บ่จักแก้วแหวนเงินทอง สารพัดอย่าง อลังการ แก้วประดับต่างๆ แต่งชุดนี่ก็มีแต่เพชรสารพัดอย่างประดับนี่นะ เกิดอัศจรรย์นะ ก็เลยอธิษฐาน ขอให้ได้ไปเกิดเป็นพญานาคนะ พระโพธิสัตว์นั่นว่า เพิ่นหลงผิด หลงผิด หลงคิดผิดนะ โดยการอธิษฐานนั่นนะ เพราะว่าคนคำว่าพระโพธิสัตว์นั่นมีบุญอยู่แล้ว บุญหลายอยู่แล้ว สะสมมาบุญมีอยู่มากอยู่แล้ว อธิษฐานไปเกิดเป็นพญานาค คันตายไปแล้วก็ได้ไปเกิดแท้แน่นอนนะ เพราะบ่ได้สร้างบาปกรรมที่ตกต่ำนะ มีบุญอยู่เป็นทุนอยู่แล้ว ปรารถนาไปเกิดเป็นพญานาค ตายไปก็ได้ไปเกิดเป็นพญานาคอีหลี ไปเกิดเป็นพญานาคแล้วมันจะค่อยฮู้จักว่า โอ้ มันเป็นภพภูมิที่จำกัดนะ มีแก้วแหวนเงินทองนะ มีเครื่องอันเสพสุขกามสารพัดอย่างนะ แต่ว่ามันจำกัด บ่สามารถบำเพ็ญบุญได้นะ บ่สามารถบำเพ็ญบุญได้นะ เป็นภพภูมิที่เป็น เดรัจฉานนะ เพิ่นเข้าใจ ก็เกิดความเสียใจบาดนะ ว่าคิดผิดแล้ว สมัยเป็นมนุษย์ปรารถนาเป็นพญานาคนะ แม้นสิมีแก้วแหวนเงินทองก็ซ่างนะ แต่ว่าบ่สามารถสร้างบุญได้ บ่สามารถบรรลุธรรมได้นะ เป็นภพภูมิที่จำกัดนะ สุดท้ายแล้วก็คือเพิ่นก็อยากบำเพ็ญบารมี อยากบำเพ็ญบุญนั่นแหละ ให้พ้นจากความเป็นพญานาคนะ จั่งค่อยได้หนีจากเมืองบาดาลนะ ขึ้นมาเป็นงูนะ เป็นงูอยู่ไอ้รักษาศีลอุโบสถอยู่ริมฝั่งแม่น้ำนะ ฝั่งแม่น้ำนะ เห็นบ่ที่มีเรื่องเล่าหรือว่าเรื่องประวัติของพระพุทธเจ้าที่ว่าขึ้นมารักษาศีลอุโบสถนะ เป็นภูริทัตตนาคราชนะ รักษาศีลอุโบสถนะ นอนรักษาศีลเป็นประจำนะ อยู่ฝั่งแม่น้ำ เพราะว่าคันอยู่ในวัง ในเมืองบาดาล เมืองพญานาคอะ รักษาศีลบ่ได้นะ มันถืกความขับกล่องด้วยนางรำสารพัดอย่างก่อกวนนะ ก่อกวน บ่สามารถจะรักษาศีลให้บริสุทธิ์ได้ ต้องหนีขึ้นมารักษาอยู่ที่ฝั่งเมืองมนุษย์นะ อธิษฐานรักษาศีลอุโบสถนะ จะค่อยพอเฮ็ดได้แน่ บาดนี้ก็ถืกหมองู บาดเพิ่นว่า หมองูนี่ เห็นว่างูใหญ่นี่ พญานาค พระโพธิสัตว์นี่ มีสีที่งามพิสดาร ก็จับเอาไปแสดงละครนะ เลี้ยงให้เชื่องแล้วเอาไปแสดงละคร ก็สิได้เงินหลาย คนสิคือสิมักเบิ่งจั่งซี้นะ ก็เลยจับพญางูนะ พระพุทธเจ้า พระโพธิสัตว์นั่นนะ เอาไปแสดงละครนะ เนี่ย เอาไปอ้อมผ้าแสดงละคร แบบคือจั่งเขาเจ้าอ้อนงูหยังกะ งูไอ้จงอาง อาตมาเคยเบิ่ง แต่ว่าแต่กี้เขาเจ้าเอางูจงอางมาอ้อม บ่อ้อมดอก ก็ปล่อยนำเดินแล้ววะ ปล่อยนำเดินแล้วก็ให้มันแสดงนะ เขาสิมีการล่อ งูตัวบักใหญ่เลย งูจงอาง ส่ำแขนส่ำขาพุ้น สมัยแต่กี้ สมัยอาตมาแต่น้อยๆ อาตมาไปเบิ่งอยู่ ตัวใหญ่อีหลีเนาะ แต่กี้เนาะ พ่อแนนเนาะ ตัวใหญ่อีหลีเด้ งูจงอางแต่กี้นะ เขาเจ้าเอามาปล่อยอยู่นำเดินบ้าน เขาก็เอิ้นคนไปเบิ่ง เขาเจ้าก็ขายยาบ่เฮ้ย ขายยาเนาะ ขายยา นั่นแหละ เขาเอาพระโพธิสัตว์ พระพุทธเจ้า สมัยที่เป็นงูนะ เป็นพญานาคนั่น เอาไปเฮ็ดแนวนั้นแหละนะ ไปเฮ็ดแนวนั้น เพิ่นก็ยอม เพิ่นก็บ่ต่อสู้ บ่ขัดขืนนะ แนวเพิ่นรักษาศีลอุโบสถ นี่เว้ามาจึงมาเกี่ยวกับเรื่องพญานาคนะ พญานาคนะ ผู้ใดไปนับถือนะ ไปไหว้ เวลาจิตใจมันก็น้อมไปสู่อันความเป็นอะไรนะ สิ่งนั้นนะ บาดคันตายไปแล้ว พอเฮามีบุญซะ เฮาเป็นคน เฮาเคยสร้างดีไว้แน่นะ ด้วยแรงศรัทธานะ จิตใจมันน้อมไปนะ มันก็ไปเกิดสู่ภพภูมิที่เฮาอันนะ ศรัทธานะ เฮาศรัทธาพญานาค เวลาตายไปเฮาไปเกิดเป็นพญานาค บาดเฮาจั่งค่อยสิเกิดความเสียใจนะ นำก้นนะ เสียใจ คันปรารถนาไปสูงๆ แน่ก็ดีนะ อยากไปเกิดชั้นดาวดึงส์ ยามาดุสิตก็ยังไคนะ อันนี้มันลงไปสู่ภพภูมิที่มันไหน มันต่ำกว่าความเป็นมนุษย์นะ พญานาคนะ พญานาค นี่แหละเหตุผลหนึ่งนะ อาตมาเว้าสู่ฟังนะ เรื่องเพื่อนๆ ดอก แต่ว่าคนก็บ่เข้าใจดอกนะ เขาเจ้าก็คิดว่าพญานาคนะ พิเศษนะ มันก็เป็นธรรมดาที่เขาตายไปจากความเป็นมนุษย์แล้วไปเกิดเป็นพวกไอ้พญานาคเป็นยักษ์ก็ดี มันก็เก่งเป็นธรรมดานะ มีฤทธิ์เป็นธรรมดานะ เพราะมันเป็นกายทิพย์ กายละเอียด แต่ว่ามันบ่แม่นภพภูมิเป็นสุคติ 100 เปอร์เซ็นต์นะ ความหมายอาตมาว่านะ แต่ว่าเขาจะมาเทียบเคียงว่า ไคกว่าไปเกิดเป็นหมูเป็นหมานะ ก็แม่นอยู่ดอก ไปเกิดเป็นนั่นพญานาคนะ มันก็ยังพอได้เสวยอันความสุขอยู่นะ แต่ว่ามันนะ ก็ดีกว่าไปเกิดตกนรกซะ ความหมายที่ก็ไคอยู่นะ แต่ว่าหมายถึงว่าเฮา คันเฮารู้จักการให้ทาน รักษาศีลแล้ว บาดเฮาก็ไปเกิดสูงๆ กว่าหั่นก็ยังไคจั่งซี้นะ ให้เข้าใจจั่งซี้นะ แม้แต่พวกที่เขาเจ้าไปอันนับถือผีนะ พวกพญาแถนต่างๆ นะ พวกพวกนั้นนะ เวลาคันตายไปแล้วไปเกิดเป็นหมู่ผีคือกันนะ ตัวนี้เป็นประสบการณ์เกี่ยวกับเรื่องนะ หลายๆ อย่างที่ครูบาอาจารย์เขาเว้าสู่ฟังอยู่นะ ให้ความหมายก็คือว่า จิตใจของคนน่ะนะ คันจิตใจไปน้อมใส่สิ่งใดนะ คันขาดใจตายปั๊บนะ มันก็จะไปเกิดกับสิ่งที่เฮาน้อมจิตไปสู่นั่นนะ ไปศรัทธานั่นนะ นะ น้อมจิตไปนะ แต่ว่าการที่เฮาไปกราบไหว้ไปอิหยังต่างๆ นี่ เฮาสิคิดว่าเฮาบ่คิดหยังดอกนะ มันก็บ่แม่นเด้ เพราะว่าเฮาควบคุมจิตบ่ได้นะ ควบคุมอารมณ์เจ้าของก็บ่ได้นะ การเฮาไปกราบผีจั่งซี้นะ พญาแถนนะ ผีปู่ตาจั่งซี้นะ ไปกราบให้ความเคารพนะ ไปขอให้เพิ่นซอยจั่ง ซอยจั่งซี้นะ มันก็หลีกเลี่ยงบ่ได้ที่จิตของเฮาสิมีความยินดีนะ ศรัทธาพอใจนะ ในสิ่งนั้นนะ บาดนี้คันเวลาคันตายไปแล้ว บาดมันก็ไปเกิดเป็นหมู่ผีจั่งซี้นะ เป็นผี ภพภูมิที่ตกต่ำนะ ตกต่ำ ก็เทียบเคียงกับว่าที่เฮามานั่งสมาธิติล่ะนะ เฮาก็ตั้งจิตไว้อยู่ว่าสิพุทโธ พุทโธจั่งซี้นะ มันก็ยังบ่พุทโธ แม่นบ่พ่อบุญมี บังคับบ่ได้ดอกจิตของเฮาน่ะนะ บังคับตามที่ความคิดมันบ่ได้นะ หมายถึงว่าฝึกบ่ทันได้ซะนะ มาลองนั่งให้มันได้พุทโธ พุทโธเบิ่ง ว่าสินั่งได้ชั่วโมงหนึ่งจั่งซี้นะ นั่งเบิ่งลมเข้าลมออก ลมเข้าก็ว่าพุท ลมออกก็ว่าโธ มันก็เฮ็ดบ่ได้ นี่เป็นตัวอย่างยกให้ฟังว่านะ ว่าเฮาบ่สามารถควบคุมจิตใจของเฮาได้นะ ให้เป็นไปตามที่เฮาคิดว่าสิบ่ยินดีดอกนะ ไปซื่อๆ จั่งซี้นะ สุดท้ายมันก็คุมบ่ได้ คุมบ่ได้นะ เกี่ยวกับเรื่องพญานาค สอง บาดนี้ยักษ์ ยักษ์นี่ก็เป็นภพภูมิที่นะ ดีขึ้นมากว่าพญานาค โอ้ อันเว้าเรื่องไอ้พญาครุฑก่อน มันเป็นคู่กัดกับพญานาคนะ เป็นภพภูมิที่นะ เป็นเทวดานำกัน แต่ว่าเป็นคู่ เป็นศัตรูกัน หลวงปู่เจี้ย หลวงปู่เจี้ยนี่เพิ่นสิว่านะ เพิ่นไปพักอยู่นำแต่ละวัดแต่ละหม่องนะ เวลาพวกครุฑ พญาครุฑสิมานี่ งูสิตายก่อน ลาวว่า เนี่ย งูนำถ้ำนำหยังต่างๆ หม่องลาวพักนั่นแหละ สินอนตาย งูสิตายก่อน งูน้อย งูนี่แหละ งูเขียว งูหยังต่างๆ สินะ นอนตายให้เห็นนะ ในเมื่องูตายปั๊บ ยามมื้อแลง พญาครุฑสิมานะ สิมานะ เพิ่นว่านะ มันสิเป็นนิมิตหมาย หรือเป็นเครื่องบอกเพิ่น เพิ่นฮู้จักนะว่า มื้อนี้ครุฑสิมานะ หาเฮา เพิ่นว่าสินะ เพิ่นบอกกับลูกศิษย์เพิ่น หลวงปู่เจี้ยนี่เป็นพระอรหันต์เด้ เป็นอรหันต์ กระดูกเป็นพระธาตุ สายเตียงลิง ลูกศิษย์หลวงปู่มั่นนะ พญาครุฑนี่สิเก่งกว่าพญานาค คือนก คล้ายๆ กับว่าคือเหลียว คืออินทรีนะ มันจับกินงูเขียวนะ คล้ายๆ กันนี่แหละนะ แต่ว่ามันเป็นภพภูมิของพวกกับเทวดาชั้นจาตุมนะ พวกพญาครุฑนี่สิมีอำนาจ มีกำลังหลายกว่าพญานาคนะ บางเทื่อมันสู้กันอยู่นำบัดทะเลนะ มันมีอยู่ในพระไตรปิฎกอยู่นะ สู้กันอยู่นำทะเลนะ หยุมกัน หยุมกัน ทะเลเป็นคลื่นแตก บ่แม่นคลื่นสึนามินะ อยู่ในกลางทะเลนะ มันสู้กัน คือพญาครุฑนี่สิกินพญานาค พญานาคก็มุดทะเลหนีนะ พยายามสิหนีนะ เอาไปมาสู้กัน เกี่ยวพัน อันนี้ก็พญาครุฑก็ลงไปหยุมหัวพญานาค หยุมกันเฮ็ดให้ตีทะเลนี่เป็นเกี่ยวคลื่นนะ เกี่ยวคลื่น เพิ่นว่านะ มันสู้กัน มันแปลงร่างเป็นตัวใหญ่ๆ นะ ส่ำตึก เพิ่นว่านะ นี่สู้กันนะ ซึ่งประวัติ ผู้ใดอ่านประวัตินี่ อยู่นำอันนี้สิมีหลายประวัติครูบาอาจารย์ที่พ้อเห็นเรื่อยนะ หลวงปู่มั่นยังเห็น หลวงปู่ต่างๆ พ้อเรื่อยนะ เห็นมีเรื่องเล่าต่างๆ เกี่ยวกับเรื่องนี้ แม้แต่หลวงปู่เปลี่ยนว่าหั่น เห็นว่าเพิ่นเว้าสู่ฟังนะ มันก็มีอยู่นำเขื่อน อยู่นำเขื่อน อยู่นำริมแม่น้ำ นำทะเลนะ หม่องเขาเจ้าอยู่นะ เป็นภพภูมิที่เขาเจ้าอยู่ เมืองบาดาลเพิ่นว่านะ เกี่ยวกับเรื่องพญานาค พญาครุฑนะ ก็เป็นเดรัจฉานนะ อีกฝั่งหนึ่ง ตามประวัติอาตมาบ่เคยเห็นได้ยินว่าพญาครุฑนี่ได้บรรลุธรรม พวกเชื้อสาย พวกตระกูลพญาครุฑนี่ ปรากฏว่าบ่ทันได้มี เคยบรรลุธรรมโสดาบันเป็นต้นไป ปรากฏว่าบ่มี แต่ว่ายักษ์นี่มีอยู่ ยักษ์และกุมภัณฑ์ นะ ยักษ์และกุมภัณฑ์นี่มี แต่ว่าสองจำพวกคือพญาครุฑกับพญานาคนี่นะ ถือว่าเป็นสัตว์เดรัจฉานนะ บ่สามารถบรรลุธรรมได้นะ จำกัดด้วยภพภูมินะ แต่ว่ากุมภัณฑ์นี่ โอ้ บ่ แต่ว่าเวสสุวรรณนี่ พญานาคนี่ โอ้ พญายักษ์นี่ บรรลุธรรมได้อยู่นะ บรรลุธรรมได้ เห็นบ่ คือจั่งอันพระเจ้าพิมพิสารนั่น ก็ได้บรรลุโสดาบัน แต่ว่าตายไปแล้ว ก็ไปเกิดอยู่ในอันนี่ละ เป็นอันหัวหน้าของไอ้พวกอัน เขาเอิ้นหยังนะ เอิ้นใส่คำว่าเป็นอัน เป็นยักษ์ที่เป็นชั้นแนวหน้านะ เป็นอำมาตย์ของไอ้ ของยักษ์นะ อยู่ในภพภูมิจาตุมนะ บรรลุโสดาบันแล้วเด้ แต่ว่าตายแล้วก็ติดกรรมบางอย่าง เฮ็ดให้ไปเกิดเป็นยักษ์นะ เป็นยักษ์ ภพภูมิชั้นจาตุม เป็นยักษ์ แต่ว่าเป็นยักษ์ที่มียศถาบรรดาศักดิ์ใหญ่ เพิ่นใส่คำว่าจั่งซี้นะ กรรมที่เราติดนะ มาแต่ภพก่อนชาติก่อนนะ เพราะว่าเราเคยเป็นกษัตริย์นะ ตอนอาตมาอ่านจากตำรามานี่นะ ที่ว่าพระเจ้าพิมพิสารนี่นะ ที่ว่าถูกลูกฆ่าน่ะนะ เอามีดกรีดเท้าน่ะนะ แต่ว่าเราได้บรรลุธรรมมาเด้ บรรลุธรรมเป็นโสดาบันนะ บ่ตกต่ำ บ่เกิดเป็นสัตว์เดรัจฉาน แต่ว่าตายไปแล้วไปเกิดเป็นในตระกูลพวกยักษ์นะ ชั้นจาตุมนะ ถือว่าเป็นสุคติอยู่นะ บ่แม่นอันสัตว์เดรัจฉานนะ เป็นยักษ์ แต่ว่าเพราะว่ามีความโกรธนะ สร้างบุญนะ มีอารมณ์โกรธเป็นกำลังนะ คนที่มีอารมณ์โทสะนะ ตายไปแล้วสร้างบุญอยู่ก็จริง แต่ว่ามันติดเกี่ยวกับเรื่องนะ อารมณ์นี่มันเลยเฮ็ดให้ไปเกิดเป็นยักษ์นะ แต่ว่าพระเจ้าพิมพิสารนี่ เพิ่นไปสร้างบาป สมัยเป็นกษัตริย์ ก็ถือว่าเจ้าของมีอำนาจนะ ย่างเข้าไปลานเจดีย์นะ ลานเจดีย์หม่องที่เขาไว้พระบรมสารีริกธาตุพระพุทธเจ้านะ เขาเจ้าทำสะอาด ถูกวาด เขาเจ้าเคารพว่าซั่นนี่นะ เขาเจ้าเข้าไปบริเวณแถวนั้น เขาเจ้าก็ถอดเกิบนะ ถอดเกิบ เขาเจ้าก็ย่างเข้าไปกราบไปไหว้ไปเบิ่ง เขาก็ถอดเกิบเบิดทุกคนนะ เป็นที่ควรเคารพนะ ให้ควรเคารพบูชา แต่ว่าพระเจ้าพิมพิสารชาตินั้นนะ ลาวเป็นกษัตริย์นี่แหละนะ ลาวบ่ได้มีความเคารพต่อสถานที่นะ ที่เขาเจ้ากราบไหว้ สถานที่ที่ไว้พระบรมสารีริกธาตุพุทธเจ้านะ ย่างเข้าไปกับหาย่างเลาะไปนะ ใส่เกิบเสยนะ เปื้อนนะ ลาวบ่มีความเคารพซะ เพราะกรรมตัวนั้น นั่นล่ะ เฮ็ดให้ลาวไปเกิด ตายหมุนเวียนอยู่ในภพภูมินี่เป็นยักษ์อยู่หั่นเจ็ดชาติ เพิ่นว่า ชาตินี้เป็นชาติสุดท้าย ชาติที่ตายจากนะ เป็นคนพระเจ้าพิมพิสารนี่ ไปใช้กรรมในส่วนที่เคยไปอันนะ ไปย่างบ่ถอดเกิบนะ เปียดมันเปื้อนนะ บ่มีความเคารพต่อสถานที่ที่พระพุทธเจ้าเพิ่นกระดูกเพิ่นอยู่นะ พระบรมสารีริกธาตุนะ ประวัติว่าเกิดเป็นยักษ์มานี่เจ็ดชาตินะ ชาตินี้เป็นชาติสุดท้าย เพราะกรรมตัวนี้นะ กรรมตัวนี้ ลาวสร้างบุญไว้หลายนะ มีบุญหลายอยู่นะ แต่ว่ามีกรรมตัวนี้จ่อง คันปกติคันคนบ่มีบุญสะสมไว้หลายนี่นะ ไปเกิดเป็นสัตว์เดรัจฉานแหละนะ แต่ว่าลาวมีบุญอยู่ ซอยค้ำไว้ ลาวก็เลยบ่ได้ไปต่ำกว่ายักษ์นะ ถือว่าภพภูมิสิเป็นสุคติอยู่นะ แต่ว่าปกติแล้วคนได้บรรลุธรรมโสดาบันนี่ถึงขนาดนั้น แล้วก็สร้างบุญบักหลายเนี่ย ปกติลาวต้องไปได้สวรรค์ชั้นฟ้าสูงๆ พุ้นนะ ดาวดึงส์ไปยังต่ำ ดุสิตบ้าง นิมมานรดี ยามาต่างๆ ลาวต้องไปได้สูงปานนั้นนะ แต่ว่านี่มันถูกกดไว้ด้วยกรรมอันเดียวนั่นแหละนะ ไปเกิดเป็นยักษ์ แต่ว่าเฮานะ ต้องระวังเวลาเข้าไปสู่สถานที่ที่เคารพนะ เจดีย์นะ หม่องที่เขาเจ้าไว้พระบรมสารีริกธาตุเนี่ย เขาเคารพกราบไหว้ เขาทำสะอาด ถูอย่างดี เขาเจ้าก็ถอดเกิบนั่นสินะ เฮาก็ฮู้จักถอดเกิบเวลาสิไปสถานที่สำคัญนะ ต่างๆ แม้แต่ศาลานะ ศาลาโบสถ์จั่งซี้นะ ศาลาธรรมบ้าง อุโบสถบ้าง หม่องที่เขาเจ้า ครูบาอาจารย์ที่เขาเจ้าดูแลรักษานะ สะอาดเบิดจดเข้าไปนะ กะเคารพสถานที่ แล้วสิล่ะ เห็นเขาเจ้าถอดเกิบ เฮาก็ถอดเกิบคือเขาเจ้า ไปเล่นบักไซ เหยียบขี้ดินขึ้นไปเลย ขี้ตมไปเลย นี่ก็เป็นบาปกรรมนะ บาปกรรม เขาเอิ้นว่าสถานที่ที่ควรเคารพนะ ก็ต้องเคารพนะ ตามที่คนอยู่ในพื้นที่นั่นเขาเคารพนะ แต่ว่าคันเขาเจ้าใส่เกิบนะ เขาเจ้าบ่ได้ถู บ่ได้ทำสะอาดนะ เฮาก็เอาตามบุคคลในสถานที่นั่นแหละนะ ยกตัวอย่างก็คือห้องน้ำซะ ห้องน้ำบางหม่อง เขาเจ้าทำสะอาด ถูอย่างดี เขาเจ้าให้ถอดเกิบ เฮาไปตามสถานที่ต่างๆ เฮาก็ถอดเกิบนะ เฮาจะค่อยสิเป็นผู้ที่นะ เคารพต่อสถานที่นะ แต่ว่าไปบางหม่องบ้าน เขาเจ้าบ่ถอดเกิบนะ เขาเจ้าให้ใส่เกิบเข้าไป เฮาก็ใส่ไปตามสถานที่นะ เฮาปรับไปตามสถานที่นะ ที่เขาอันนะ มันก็จะค่อยบ่ผิด ใจเฮาก็บ่มีความกังวลนะ บ่ได้เอาบาปเอากรรมเข้าไปใส่ในใจเจ้าของ คันซั้นมันสิเป็นคือจั่งนั้น พระเจ้าพิมพิสารจั่งซี้นะ ยกตัวอย่างก็คือจั่ง ไปศาลาวัดป่าพงนะ ก็จั่งงานกฐิน งานปฏิบัติธรรมหั่นนะ คันเฮาคนบ่ฮู้จักจั่งซี้นะ ดิบๆ ไป เขาเจ้าทำสะอาด เขาก็ถูอย่างนี้ ศาลาวัดป่าพง คือโบสถ์ก็ได้ ศาลาโบสถ์นะ จั่งซี้นะ เฮาไป เฮาก็ย่างขึ้นไป ใส่เกิบขึ้นไปเลยนะ ขึ้นอาสน์ไปเลยจั่งซี้นะ คิดว่าพระเจ้าพิมพิสารก็สิเป็นแนวนั้นนะ สมัยแต่กี้นะ บ่ได้โหซา บ่ว่าเจ้าของใหญ่เด้นะ ก็ใส่เกิบขึ้นไปเลย นำอาสน์ต่างๆ จั่งซี้นะ มันเป็นกรรมเป็นบาปนะ สุดท้ายแล้วก็ไปรับกรรมนะ ดีแล้วบุญลาวซอยยู้ไว้นะ ลาวบ่ตกนรก ลาวบ่ตกไปเป็นสัตว์เดรัจฉาน ไปเกิดเป็นยักษ์นะ ก็ถือว่าชั้นจาตุมอยู่นะ แต่ว่ามันก็นะ หมายถึงว่ามันก็น่าจะไปเกิดได้สูงกว่าหั่นนะ ความหมายนี่นะ นี่เป็นเหตุผลอันหนึ่งนะ เว้าเกี่ยวกับเรื่องตัวนี้ ได้ส่ำนี่ละ อ่ะ พอ